ทักทายสบายดีพี่น้องป้องปายเนาะ มื้อนี้แม่นว่าเฮาลงไฮ่ลงนาคือเก่าเนาะพี่น้อง เพราะว่าฮอดฤดูกาลปลูกข้าวนาปีพี่น้อง มีหยังก็ติดตามเอาเนาะ มื้อนี้เป็นมื้อแรก มื้อแฮกมานพี่น้องเอ้ย คนก็ไถสามสี่คนนี่แหละ นั่นเด้ ทีมงานแม่ ทีมงานเมาพี่น้อง ทีมงานแม่ โอ้ย เฮ้ย เบาโสด เขางานใส่โสด เขามันสูงเนาะ อันนี้บ่เทิงเนาะ เขามันสูง รับต้นโดยเลย น้องเอ้ย อันนี้ก็ทีมงานเนาะ คือว่าทีมงานไถนาแสงอรุณ ถ่ายกล้องมา ขี่รถเตื้อยอยู่ไผเป็นยังอยู่เนี่ย ถ่ายกล้อง เอาได้แล้วจ้ะ ได้แล้วนี่ มือกล้องกับนี่นี่ เห็นบ่ สวัสดีพี่น้อง ถ่ายคอนเทนต์ คือว่ามื้อนี้เฮาก็ออกมาไถนาเนาะ ทีมงานของเฮา แต่ว่านาผู้ใดยังบ่แล้วเนาะ เอิ้นใส่เอิ้นถามเขาได้ แล้วเฮาไป แล้วเฮาเป่าให้มันแล้ว แต่ว่าเว้าเรื่องราคาได้ เว้าเท่าใด เว้ากันเอง เออ ก็ราคาตามนาหลายนาน้อยเนาะ มันก็เว้าตามนั่นแหละ ราคาก็ เรื่องราคามันก็ ซ้ำกับไปงานของเฮาแล้ว เขาแซงออกมาก่อน เขา เออ ข่อยกลับเอารถ จักร จักเฮกตาร์ เขาไล่อยู่หั่นแหละเนาะ อีกตามนาหลายนาน้อย เดี๋ยวเราเว้ากัน ราคาเป็นกันเองเนาะ ราคาเป็นกันเอง ข่อยมาเฮือนตะโน มาหมดอยู่พี่ ตะเฮือนไอ้ไซอีพี ขับบ่ได้ ข่อยย่างไปเอาอีก เจ้าสุด เจ้าช่วย ค่อยๆ ช่วยเจ้าไปสั้นๆ ละ ว้าว บ่ได้จักที เว้าเด้อ ไผสิจ้าง ฮะ ไผสิจ้าง จ้างหยังดิ จ้างไปไถไฮ่ไถนา เว้าเด้อ โอ้ ราคา เนาะ ทำงานเนาะ ทีมงานของเรามา ทีมงานเรา รับเหมา รับเหมา ใครต้องการจ้างไถไฮ่ไถนา สามารถติดต่อได้ทางนี้เด้อ จากทีมงานบ่าวตื้อ ตื้อบ้านนา ช่วงนี้รับงานไถไฮ่ไถนาเด้อ แชนแนล เบอร์โทรติดต่อให้ เบอร์โทรติดต่อ ใส่เบอร์โทรเจ้าโลด หมุนไปทางไหนเลยติ คนเดียว เอ้ย บ้านเขาเราเลยนะ บ้านเออ บ้านตรงกลาง บ้าน มักตุกกาน้อย อันนี้ เอ้ย มักตุกกาพี่น้อง ปกครับ โอ้ เพิ่นบ่ใหญ่พี่น้อง โอ้ มา มันก็อากาศดี โอ้ ใครในมื้อนี้บ่มีแดดพี่น้องเอ้ย แดดบ่ออก คันว่าแดดออกก็ว่า ผู้มาเลย มาเที่ยวเลยเนาะ ได้มา มันมาไทย เพิ่นมาดอกกระเจียวหน่อยเนาะ โอ้ ไปบ่ เป็นจังได๋บ่ เป็นจังได๋ ใส่เลข 2 เอา ใส่เลข 2 เลย เลข 2 บ่ เออ นั่นๆ ใส่เลข 2 เอา จังไง จัดไป อ่ะ ว่า ถ่ายคลิปพี่ช้าง เออ ไม่ได้ถ่ายคลิป ถ่ายค่อยนะ เออ ถ่ายเตี้ยมันไม่รู้ ก็มาครับ ไถนาเด้อ ครับ ยับเนาะ งานแรก งานแรกของปี เออ มากับทีมงานตื้อบ้านนา ตื้อบ้านนาแชนแนล สามารถเข้าติดตามช่องยูทูบได้เด้อ ฉายา เออ ไปเปลี่ยนเลย เลีย เลียแล้วสี่ เออ ฉายาว่า อันนี้เด้อซะ ฉายานั่นแหละ เอาบักเชียวสอนคันนั่นน่ะบ่ สอนก็ได้โอ้ ไม่ได้เนี่ย มาไถนาพี่น้องเอ้ย อย่าลืมเข้าไปติดตามมันช่องสีพะดอนนี่เด้อ สีพะดอนนั่น K MK MKKC โอ้ ขนาดนี้เนาะ เลิกก็ได้ ขึ้นเลยกับปรับลง ชื่อก็ได้ ปรับกับปรับเข้าก่อน มันบ่จักวิธี MK 10 เป็นจังได๋ เมื่อยบ่ ธรรมดา ธรรมดาอยู่เนาะ เมื่อย เมื่อย แนวเฮ็ดงานมื้อแรกเฮ็ดจั่งใด๋ งานแรก งานแรก บ่ต้องเมื่อยแล้ว ของปี มันยังบ่ทันชินเด้ บ่ทันชินเคย ทันได้ได้บ่ มันทันได้นี่ชิน เฮาทันได้แน่น ทันได้แน่น มันบ่ได้ใน บ่คือว่าเฮาเฮ็ดคู่มื้อคู่มื้อใด๋ เฮาเฮ็ดคู่มื้อคู่มื้อแล้วมันก็บ่เมื่อยบัดนี้ มันเลิก โดนๆเทื่อเนาะ ปีละเทื่อ ว่าซั่นซะ ปีหนึ่งเทื่อหนึ่ง มันก็มื้อแรกมันก็ต้องเมื่อยจั่งซั่นแหละพี่น้อง ได้สามสี่คนแล้วหรือบ่ จักก็บ่ แล้วบ่มื้อนี้นะ ตื้อ มันมา เออ มื้อแรกแล้วนี่เลข เออ มื้อแรกเด้อพี่น้องเด้อ นี่มื้อแรกมาเอารถนี่ งูพี่น้อง FC FC นี่ นี่เห็นบ่ FC มาหา FC มาหา มันบอกเลข มาบอกเลขพี่น้อง พญานาค พญานาคโคก ไป เซ็ตมันเกินแล้วหมดเลย รับปอง 10 โอ้ มื้อวานของ 5,000 แม่นเลยพี่น้องเอ้ย บอกเลย เดือนหนึ่ง 2,000 เลยเดือนละ 5,000 ทีมงานพี่น้องเอ้ย ทีมงานไถนามื้อนี้ มื้อแรก แหกมาน ทีมงานฮับเหมา วันหนึ่ง 50,000 50,000 บ่ ค่าจ้างมื้อนี้ เฮาทันได้ลงพี่น้อง อยู่ท่งไฮ่ท่งนาคือเก่าพี่น้อง ป๊าด มาฮอดแล้ว สิไปถ่ายนะ เด้ ทีมงานผู้อันนั้นผู้จ้างงาน ฮอดฤดูฝนเนี่ยลงไฮ่ลงนาเด้อ บัดนี้พี่น้องเด้อ เอาเบิ่งนำกันลงไฮ่ลงนา เก็บเกี่ยวข้าวนาปีก็บ่ได้สำเร็จแล้ว แต่ว่าลงใหม่ปีนี้ มากับอันหัวหน้าตื้อ FC ทุกคนก็คอมเมนต์เข้ามานะ อยู่ไฮ่อยู่นาพี่ละ อัปเดตแชนแนล อัปเดตแชนแนล เออ อ๋อ มีถุงยางอีก รถพาเปลี่ยนเนาะพี่น้อง อันนี้ก็ถือว่าได้สามไฮ่เลย ทีมงานฮับเหมาไถนาเนาะ มาพี่น้อง มื้อนี้เฮาสิมาลงไถเองเนาะ ไปออกงานบ่ได้ เออ ประมาณแล้ว เออ ตอนนี้เฮาก็คาดแล้วเนาะพี่น้อง คือว่า เป็นอะไรคักอยู่บ่ เป็นรถไถรุ่นเก่าพี่น้อง รถไถสองเลน รถไถรุ่นเก่า รถไถสองคัน คันหนึ่งไถ คันหนึ่งคาดพี่น้อง แต่ว่าเฮาสิหยอดเอาเด้ ไถหยอดเลย นี่งานแรกไถนาเขาลงเนี่ย บักเสี่ยงตายแล้ว ฮะ บักเสี่ยงตายแล้ว เสี่ยงตายแล้ว เสี่ยงไป เสี่ยงตายแล้วบ่ ตายแล้ว โอ้ ตายเลย มันตายมาได้ฮะ จักบ่ฮู้ มาไถนา มาไถนา ถือว่ามื้อนี้ถือว่าหมดเท่านี้พี่น้องเอ้ย มันค่ำแล้วเด้อนี่ มันสิค่ำจัง ถือว่าคลิปเฮามาฮอดนี่ถือว่าใกล้สิสิ้นสุดลงแล้วเนาะ มีหยังก็ฝากทาง FC ทุกคนนะ แล้วก็ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อ ทางช่องอาเต้ Channel ให้ FC ทุกคนจงมีสุขภาพเข้มแข็ง ทั้งส่วนตัวและครอบครัว ขอขอบใจพี่น้อง